숲으로 가는 길입니다. 안녕하세요. 반갑습니다. 림태주 작가의 책을 차례차례 소개해드리고 있습니다. 너의 말이 좋아서 밑줄을 그었다. 그토록 붉은 사랑에 이어 오늘은 세 번째 책, 그리움의 문장들을 펼쳐보려 합니다. 조만간 림태주 작가의 책들을 한 영상으로 묶어 조용히 감상할 수 있도록 정리해 올릴 예정입니다. 그분의 문장을 좋아하셨던 분들이라면 함께 기다려 주셔도 좋겠습니다. 저는 이번 책을 읽으면서 감정이 흐른다라는 느낌을 받았습니다. 이유는 딱히 설명하기 어렵지만 그냥 그런 마음이 들었습니다. 아마도 이 책이 단지 이야기를 들려주는 게 아니라 그리움이라는 감정을 살아내는 방식으로 써내려갔기 때문이 아닐까요? 림태주 작가의 책에는 공통된 어떤 결이 있습니다. 그것은 단순히 아름다운 문장을 잘 쓰는 사람의 글이라는 차원을 넘어서 한 사람의 내면을 조용히 들여다보게 만드는 어디선가 들려오는 오래된 속삭임 같은 울림이 있습니다. 그의 글은 풍경 속에 감정을 담아 건넵니다. 언뜻 보면 자연을 묘사하는 듯하지만 그 속엔 누군가를 그리워하고 잃어버린 시간을 되짚어보며 조용히 자신을 돌아보는 시선이 녹아 있습니다. 독자들은 그 문장을 따라가다 보면 어느새 자기 마음속 그리움과 마주하게 됩니다. 그의 글은 그래서 읽는 글이 아니라 함께 머무는 감정처럼 다가옵니다. 어쩌면 우리는 모두 마음속에 한 줄쯤은 그리움이라는 문장을 품고 살아가는지도 모릅니다. 이 글들은 그 마음을 천천히 따뜻하게 건드리는 이야기입니다. 문득 여러분도 그런 기억이 있을 겁니다. 오래된 사진 한 장, 익숙한 냄새 하나에 가슴이 잠깐 저려오는 순간. 이 책은 바로 그 순간들을 하나하나 정성스럽게 꺼내 보여줍니다. 그리움의 문장들 들어가 보겠습니다. 바닷가 우체국에서 당신이 미웠습니다. 어제는 초저녁부터 당신이 떠서 힘들었습니다. 당신의 눈빛과 음성과 손짓에 익숙해지지 않으려 애썼던 날들이 무용지물이 되었습니다. 작고 사소한 버릇들까지 사랑해버려서 그걸 하나하나 되돌리는데 너무 많은 일생이 소요될 것 같아서 어질병을 앓았습니다. 당신이 머문 자리에 나는 남아서 봄을 감당하고 있습니다. 당신이 올지도 몰라 동백을 삶고 산수유를 찌고 벚꽃을 묻혔습니다. 그리움의 온도가 과열되면 바닷가 우체국에 가서 편지를 씁니다. 창문 밖으로 파도가 지나가고 호랑가시나무 잎들이 지나가고 배가 지나갑니다. 행인이 없어 쓸쓸할까봐 바다도 몇 차례 모래를 쓸어 지나갑니다. 바다의 배려는 눈물겹습니다. 바람이나 모래알이나 외로움 같은 건 빼놓고 아득한 햇볕과 환한 풍경만 유리창 안으로 넣어줍니다. 그리움은 늘 당신보다 앞서갑니다. 오늘은 맑았다고 쓰고, 오늘은 흐렸다고 쓰고, 오늘은 바람이 불었다고 쓰고, 오늘은 해당화가 붉었다고 씁니다. 당신은 단순하고 무심합니다. 내가 쓸데없이 그날의 날씨나 말하는 걸로 아는가 봅니다. 내 마음의 일기가 어떻다는 걸 눈치채지 못하는 사람이 당신입니다. 그러니 내 그리움은 당신보다 한참 멀리 앞서가서 또 기다리고 있어야 합니다. 편지를 써도 붙이지 못하는 날이 더 많습니다. 당신은 모르겠지만 나는 그리움마저도 아낍니다. 당신을 향한 그리움이라서 아껴서 그리워합니다. 당신이 언젠가 우스꽝스러운 답장을 해왔습니다. 거기 가게 되면 우체국 장님한테 식사 대접 한번 하겠다고. 나는 한참을 웃었습니다.
그러면 우편 배달부 노릇을 하는 갈매기는 어떻게 할 거냐? 우표 대신 해당화 꽃잎을 붙여 파도 무늬로 소인을 찍고 있는 구름들은 어떻게 할 거냐? 바다가 다 직원들인데 저들에게 몽땅 밥을 살 거냐? 여기선 식사 후에 읍내 다방에 가서 커피를 마시는 게 관례인데 바다가 몰려가면 읍내가 감당할 수 있겠냐? 나는 심심해서 바다에게 이 얘기를 했습니다. 바다가 배를 잡고 웃다가 지나가는 배들이 뒤집어질 뻔했습니다. 세상 물정 모르는 당신, 남들한테 잘할 생각 말고 나한테나 잘하세요. 여기는 내가 챙길 테니 당신은 나에게만 다정하세요. 당신을 그리워하는 일은 여행과 닮았습니다. 어떨까 상상해 보게 되고 어떤 일이 벌어질까 궁금하고 어쩌면 너무 반해 거기서 눌러 살게 될 결심을 하게 될지도 모르고 잊을 수 없는 운명의 사람을 만나 같이 사는 걸 꿈꾸게 될지도 모르고 그래서 매일매일 얼굴을 씻고 거울을 볼 때마다 흥얼거리게 됩니다. 오늘따라 좋은 일이 일어날 것만 같은 느낌. 당신이 나보다 나를 더 그리워하게 될 것 같은 예감. 나는 애플망고를 먹을 때, 코코넛즙을 마실 때, 패션 프루트를 삼킬 때 에로티시즘을 느낍니다. 그 달콤하고 향긋한 열대우름이 몸 안으로 들어올 때 짜릿한 그리움의 정체를 실감합니다. 그래서 알게 됩니다. 바다가 몸을 뒤치며 잠 못 드는 이유가 그리운 열대 때문이라는 것을. 바닷가에 우체국을 세울 생각을 한 바다의 뜻과 계획이 미루어 짐작되기도 합니다. 눈이 내리면 그것이 바다의 편지인 줄, 비가 내리면 그것이 바다의 노래인 줄, 해일이 일면 그것이 바다의 그리움인 줄 아시기 바랍니다. 나의 그리움은 성상포의 일출이나 덕적도의 일몰처럼 일상적이고 순순합니다. 오늘은 노을이 좋아서 봉투에 밀봉해 보냅니다. 어제는 빨간 우체통에 동백꽃이 피었다는 편지를 넣었고 그제는 소라고등 껍데기에 파도 소리를 넣어서 붙였습니다. 여기 바닷가에는 수집할 그리움의 문장이 많아 당신께 보낼 엽서며 편지가 가득합니다. 그러니 내 그리움의 도착지, 당신은 지치지 마시고 내내 건강하시길 빕니다. 고립된 편지. 연민처럼 또 눈이 내렸습니다. 숲이 망연자실 고요해졌습니다. 첩첩이 쌓인 눈을 쓸어 길을 내려다 그만둡니다. 당신이 다녀가지 않는 내 마음이 이미 고립무원인 것을 애써 무엇하겠습니까? 청매화가 피려다 꽃망울을 닫았습니다. 다행입니다. 매화가 피었다고, 향기가 푸르다고, 생각보다 봄은 짧다고 당신에게 편지를 보냈으면 어찌할 뻔했습니까? 편지를 붙이고 나서는 또 하염없이 우편 배달부를 기다렸을 것입니다. 당신의 답장이 비탈을 구르고 넘어져 다칠까봐 나는 또 몇 날 며칠을 길을 냈을 것입니다. 내 기다림이 수시로 문 밖을 서성거렸을 것이고 오지 않는 우편 배달부를 기다리며 나는 점점 초라해졌을 것입니다. 참으로 다행입니다. 매화는 피지 않았습니다. 꽃이 피었다 해도 발설하지 않겠습니다. 오실 필요 없습니다. 여기는 아무 일 없습니다. 고요가 자습시간처럼 엎드려 사각사각 그리움을 깎고 있을 뿐 나는 외롭지 않습니다. 나는 하나도 그립지 않습니다. 그 사람을 위해서라도. 연상의 여자였다. 입대를 앞두고 이별했다. 그때 나의 현실이 녹록하지 않았다. 학업도 마쳐야 하고 군대도 다녀와야 하고 취업도 해야 하고 돈도 모아야 하고 앞날을 생각하면
모든 게 암담했다. 변명이 지나지 않겠지만 나는 내가 가진 미래를 신임하지 않았고 무엇보다 내게는 사랑을 지켜낼 용기도 뜨거움도 모자랐다. 상병 계급장을 달고 휴가를 나갔다. 봄꽃은 분분히 흩어지고 새잎들이 하늘을 장악해 갈 무렵이었다. 밭에 나가 고구마 순을 심는 어머니를 도왔다. 내가 일하는 요량이 서툴게 보였던지 어머니가 내게 일렀다. 고구마 줄기 서너 마디가 묻히도록 깊게 묻고 흙을 잘 덮어줘라. 뿌리를 내릴 때까지 줄기가 마르면 안 되니까. 고구마의 생명력은 경이롭다. 줄기를 잘라 심으면 뿌리를 내리고 거름을 주지 않아도 가을이면 땅속에 주렁주렁 구근을 품는다. 아무 데서나 쉽게 자라서 아낌을 받는 구황작물이 되었을 것이다. 남행으로 누이게 심어라. 나는 어머니가 일러준 대로 고구마 순이 남행으로 눕게 비스듬히 묻었다. 그러다 문득 이게 어떤 농법이나 이치가 있어서 그런가 싶어 어머니께 물어보았다. 그렇게 하라고 어디 정해준 법이 있겠느냐. 그냥 내 마음이 그런 거지. 사람도 해가 비치는 쪽으로 집을 짓고 사는데 햇볕을 먹고 사는 식물은 더하지 않겠느냐. 아무것도 아닌 일에도 어머니는 그렇게 마음을 쓰셨다. 어머니는 화초를 유난히 좋아하셨다. 몇 되기 되지 않는 밭에는 콩이며 참깨며 고추며 도란이며 감자가 늘 풍성하게 자랐다. 그 많은 화초며 작물들이 어머니 손만 닿으면 왜 그토록 생기뛰고 토실토실 열매를 맺는지 알 것 같았다. 햇볕을 많이 받는 나무와 그늘진 나무가 다르지 않더냐. 나무도 사람하고 똑같은 거지. 작물이야 햇볕 가리는 나뭇가지를 쳐주면 되지만 사람은 자기가 만든 그늘 때문에 응달지기도 하는 법이지. 나는 그때 멈칫 들고 있던 호미를 놓쳤다. 자기가 만든 그늘이라는 어머니의 말이 내 명치를 찌르고 들어왔다. 아들 얼굴에서 수심을 읽었는지 어머니는 나무 그늘을 빗대 자식 걱정을 하고 있었던 것이다. 아직도 다스리지 못한 마음을 들킨 것 같아 나는 무안하고 민망했다. 여태 못 잊은 게냐? 어머니는 아들이 사랑했던 여자와의 지나간 일을 그렇게 부르셨다. 나는 아무 대답도 하지 못하고 묵묵히 황토밭에 고구마 순을 묻었다. 황토밭은 고구마를 달고 단단하게 키워낸다. 황토는 봄에 가장 선명하게 붉은 빛을 드러낸다. 여름에는 초록이 덮고 가을에는 단풍이 덮고 겨울에는 눈이 덮는다. 제 빛깔을 드러내는 시기는 새잎과 잡풀들이 아직 황토의 붉음을 온전히 가리지 못하는 봄날이다. 어머니의 눈에는 아직도 겨울이 덮여 제 본연을 드러내지 못하는 자식이 안쓰럽고 애달팠을 것이다. 억지로 잊으려고 애쓰지 마라. 잊어도 다 잊어지지 않는 일도 있더라. 몸 상해가며 아파하지도 말고 아파하느라 힘들게 살면 그것이 어디 사랑한 보람이겠느냐. 내 몸을 살피고 정성껏 살면 되는 거지. 그 사람을 위해서라도. 나는 군대를 마치고 사회에 돌아와서도 한동안 그리워했다. 직장을 얻고 결혼을 하고 아이를 낳고서도 한동안 그리워했다. 미루나무 아래를 지나거나 고구마를 먹을 때도 그리워했다. 나중에야 알게 되었다. 내가 그리워한 것은 그 여자도 이루지 못한 사랑도 아니었다는 것을. 내가 그리워한 것은 습관유된 무형의 그리움이었다는 걸 한참 나중에야 알게 되었다. 그 사람을 위해서가 아니라 나를 위해 그리운 삶을 지속했다. 그렇게 그리움의 속성을 알아서 나는 백목련 나무나 동백나무의 교도가 되어 해마다 꽃 같은 그리움을 회개하며 묵상한다. 다 잘 있다.
그리움이 몸살을 앓으면 인내심은 쉽게 무너진다. 그래서 나는 여행을 그리움의 몸살이라고 부른다. 어제 기억해 둘 만한 실수가 있었다. 바닷가에 사는 이가 전화를 해왔을 때 나는 인사치레로 파도의 안녕을 물었다. 그 이가 별걸 다 묻는다는 듯이 유혹당해 보라는 듯이 호들갑스럽게 대답했다. 파도는 사람이 없어도 언제나 갈매기와 잘 놀고 심심하면 모래밭에 올라와 개들과도 잘 놀고 있다고. 그때부터 나의 평정심은 흔들리기 시작했다. 체포 영장도 없이 들이닥친 밀물이 내 안에서 뜨거워졌다. 기어이 가서 안녕을 확인해야 안심하겠다고 슬슬 나 자신을 꼬드기기 시작했다. 한번 고집 부리면 그리움은 걷잡을 수가 없다. 인내심과 유연성이 썰물처럼 빠져나가는 유혹당한 몸의 특성. 고집이 추억처럼 드세지는 것도 걷잡을 수가 없다. 설마 그런 충동적인 이유로 이 아침바다에 내가 배달돼 와 있는 건 아닐 것이다. 갑판 위에 갓 건져 올린 해를 싣고 가라앉을 듯이 귀향하는 배가 있다. 혼자라도 마중은 나와야 하지 않겠나 싶은 것이다. 나는 인간계에서 잠시 실종된 것으로 처리된다. 바다 여행은 잘못이 없다. 어느 때라도 옳다. 전화를 건 사람의 실수. 하필이면 그가 바닷가에 사는 실수. 전화기 수신음에 섞인 해초 냄새의 실수. 입을 다물지 못하고 옆에서 소리내버린 파도의 실수. 사람들아, 파도는 싱싱하고 안녕하다. 바다는 바다의 일을 하고 등대는 등대의 일을 하고 갈매기는 갈매기의 일을 하고 있다. 1000년 전에 가라앉은 맷돌은 바닷물이 상하지 않게 부지런히 소금을 만들어내고 있고 새날치는 갈매기가 수면을 지나는 찰나에 뛰어올라 그의 창자를 푸르게 덮이고 있다. 그렇게 물고기도 하늘을 날아보는 것이고 바다가 지겨워 이제 밤마다 은하수를 헤엄치는 것이리라. 다 잘 있다. 산다는 건 누군가에 의해 벌어진 누군가를 위한 예기치 않은 실수 같은 것. 내 소관이 아니다. 그러니 평화롭게 아침밥을 먹으면 된다. 농부는 썰애질을 하고 회사원은 보고서를 작성하고 시인은 시를 쓰면 좋다. 그러다 몸살이 퍼지면 핑계를 대고 떠나면 된다. 해동화는 아직 피지 않았으나 바다는 잘 있고 파도는 괜찮다. 너무 뒤늦은 물음. 어머니는 마당 담벼락을 따라 깨진 기와장으로 울타리를 치고 화단을 만들었다. 그 화단에서 곽꽃과 맨드라미, 붕꽃이 피었고 채송화와 돌나무꽃이 땅바닥을 기며 피었다. 겨우내 얼어 죽지 않고 달리아와 수선화, 알뿌리가 가장 먼저 싹을 내밀었고 원추리가 질세라 제비붓꽃 옆에서 노란 꽃을 피워 올렸다. 청색 양철 대문 옆에는 기작은 장미가 담장 밖까지 고개를 내밀었고 나팔꽃과 여주가 빨랫줄을 타고 하늘을 날아다녔다. 어머니는 마루에 고요하게 앉아 그 꽃돌의 제주와 기회를 즐겼다. 나비가 날아와 작약꽃에 앉고 벌들이 날아와 별꽃에 달라붙는 광경을 황홀한 듯 바라보며 환하게 웃었다. 나는 어머니가 만든 그 소란스러운 고요가 좋아서 스케치북과 물감을 꺼내와 자주 핀 열매를 주렁주렁 매단 가지를 그렸다. 내 수채화를 보고 어머니는 그러셨다. 너는 가지나물도 좋아하고 보라색도 좋아해야. 그러면서 어머니는 내 그림을 여러 번 쓰다듬으셨다. 그런데 나는 지금도 모른다. 어머니가 좋아하는 색깔이 무엇인지. 그것을 물어보지 못한 것이 후회된다. 어쩌면 내가 정작 어머니한테 물어봤어야 할 것은 무슨 색을 좋아하는가가 아니라 엄마도 그림 한번 그려볼래요?
가 아니었을까? 왜 지금이야 그때 묻지 못한 소중한 물음 하나가 떠오르는지 모르겠다. 만일 어머니가 그림을 그렸다면 당신의 꽃밭에 있던 그 형형색색의 꽃들이 도화지 속에 들어왔다면 나는 어머니에 대해 몰랐던 무수히 많은 사실들을 그때 알 수 있었을 것이다. 말로는 물을 수 없는 어머니의 내면을 조금은 알 수 있었을 것이다. 세상의 많은 아들은 어머니가 자식을 속속들이 아는 만큼의 만분의 일도 어머니에 대해 알지 못한다. 그것이 자식들이 살아가면서 흘리는 모든 눈물의 근원일 것이다. 생일 아침에 생각함. 생일 아침이면 시골에 계신 어머니께 전화를 드렸다. 엄마나 낳느라 고생 많으셨어요. 태어나게 해줘서 고맙습니다. 잘 살게요. 아이들에게도 할머니께 인사하라고 전화기를 넘겼다. 할머니 감사해요. 우리 아빠 낳아주셔서요. 우리 아빠 오래 살 거니까 할머니도 건강하게 오래 사셔야 해요. 이 전화를 드릴 수 없게 된 지 몇 해가 됐다. 그래도 오늘은 내 생일이니까 전화기에 대고 어머니께 혼자 종알종알 세상의 일을 일러 바쳤다. 당신 안 계신 동안 겪은 억울한 일과 아픈 일과 힘든 일들이 먼저 달려나갔다. 좋았던 일과 아이들의 기특한 일과 아내의 중도 조금 봤다. 내가 새로 계획하고 있는 일에 대해서는 잘 되게 빌어달라고 청했다. 그러마 하는 어머니의 대답이 없어서 서운했지만 오랜만에 어머니에게 털어놓아서 그런지 마음이 후련해졌다. 문득 운명에 대해 생각한다. 인간을 둘러싼 기름화복과 선악, 온갖 것이 초인간적인 힘에 의해 조종되고 지배된다고 믿는 섭리를 이르는 말이겠다. 운명의 한자어를 살펴보면 운자가 옮기다는 뜻인데 자동차를 운전할 때도 이 운자를 쓴다. 그래서 나는 운명을 운전이라고 생각한다. 세상의 길이 정해진 섭리대로 이미 닦여 있는 것일지도 모르겠지만 그 많은 길 중에 어떤 길로 갈 것인지 정하는 것이 인생이라고 생각해서다. 선택할 수 없는 게 운명이 아니라 선택해야 운명이 된다는 의미겠다. 그러나 선택할 수도 거역할 수도 없는 우주의 섭리가 하나 있다. 살라는 명령, 바로 생명하라이다. 생명이라는 단어는 세상에 온 모든 것은 오직 살아야 한다는 명령이라는 의미를 담고 있다. 생일 아침이 되면 나는 묵묵해진다. 사는 길로 나는 가고 있는가? 사람을 살리는 길로 나는 가고 있는가? 뜻함과 선택이 아닌 유행과 망상에 기대어 살고 있지는 않은가? 태어난 걸 원망하며 어쩔 수 없이 겨우겨우 재미없게 버티고 있지는 않은가? 나를 보살피며 정성껏 살아야겠다고 다짐한다. 어머니가 내게 내린 살라는 명령을 순순하게 받는다. 어머니를 그리워하는 동안 나는 살아있다. 오래 그리워하고 싶다. 그리움의 모서리. 나는 시골에서 나고 자랐다. 도시에서 태어나지 않은 걸 행운으로 여긴다. 내가 좋아하는 우리말에는 철부지가 있다. 또 철들다, 철나다는 표현도 있다. 철은 옳고 그름을 판단하는 지혜로움과 정신적 성숙을 의미한다. 봄, 여름, 가을, 겨울, 1년을 구분해 놓은 계절이라는 뜻도 있다. 그래서 철 들었다고 하면 자연의 변화를 이해하고 그 순리에 따를 줄 안다는 의미가 된다. 나는 시골의 자연 속에서 흙과 풀을 밟으며 바람과 물과 달의 흐름과 세기를 온몸으로 느끼며 자랐다. 나무와 새와 꽃과 강아지와 벗하며 철부지 시절을 보냈다. 내가 어릴 때 살던 집은 계절들이 머물다 가는 정류장이었다. 마당가에는 키 큰 감나무가 한 그루 서 있었고
그 아래 깊은 우물이 있었다. 담장 아래는 어머니가 만든 자그마한 꽃밭이 있었다. 봄이 오면 여러 해살이 식물이 쑥쑥 꽃대를 올렸다. 여름이 되면 수국, 백합, 장미, 맨드라미, 나팔꽃이 피어났고 가을이 되면 접시꽃, 달리아, 국화가 만발했다. 눈 덮인 겨울 끝자락에 복수초와 수선화가 가장 먼저 노란 꽃을 피워 꽃밭의 사계를 완성했다. 어느 시골집에서는 마당가에 텃밭을 만들고 부추나 상추나 고추 같은 손쉽게 길러 먹을 수 있는 채소류를 심는다. 살림이 넉넉하지 않고 식료품 가게도 가까이 없으니 텃밭은 삼시세끼를 해결하는 데 여러모로 도움이 된다. 그런데 우리 집들은 먹을 수 있는 풍성기가 아닌 화초들로 가득했다. 어린 나는 어머니가 꽃을 무척 좋아해서 그런가 보다 생각했다. 어느 날 돌아가신 어머니를 추억하다가 문득 깨달았다. 가난하고 팍팍한 삶 속에서도 어머니는 자신만의 세계 하나를 갖고 싶으셨구나. 먹고 사는 일이 우선인 시절에 그 꽃밭은 어머니가 마지막까지 놓고 싶지 않았던 자존심이나 그리움 같은 것이었을지도 모른다. 생각해보면 그 꽃밭은 식구들로 북적이던 우리 집에서 유일하게 어머니를 위한 공간이었다. 그 꽃밭은 어머니의 고단하고 외로운 삶을 들어주고 어루만져주던 말동무였던 셈이다. 그제야 예쁜 꽃들 앞에서 넋을 잃고 서성이던 한 사람의 그리움이 보였다. 내 유년 시절을 속속들이 품고 있는 그 집을 추억하면 아득한 행복감이 밀려든다. 햇살이 마루 안쪽 깊숙이 들이치던 집. 지붕 기와장에서 빗방울이 토로록 톡톡 소리를 내며 내려와 마당의 일렬로 구멍을 뚫던 집. 노랗게 떨어진 감꽃으로 꽃목걸이를 만들어 누이의 목에 걸어주던 집. 엄마 몰래 연탄불에 달콤 쌉싸름한 달고나 과자를 만들어 먹던 집. 골목에 저녁밥을 짓는 냄새를 흘려보내 놀고 있던 형제들을 불러들이던 집. 나중에 커서 아빠가 될 천진한 아이가 짓궂은 장난을 일삼다 혼나던 집. 매년 계절이 돌아오지만 같은 계절이 아니란 걸 알아차린 나는 그 집을 떠나 다른 세상에서 어른이 되었다. 다행히 나는 언제든 돌아갈 수 있는 추억의 집 한 채를 가슴속에 가지고 있다. 그 집에는 여전히 사시사철 꽃을 갈아입는 엄마의 꽃밭이 있고 아무것도 모르는 철부지 소년이 살고 있다. 외로움의 귀퉁이, 그리움의 몸서리였을 꽃밭 앞에 하염없이 앉아있는 엄마가 있다. 내가 다시 어린 시절로 돌아간다면 엄마의 어룽대는 등을 가만히 껴안아주고 싶다. 너무 화나고 너무 고와서 눈물이 나는 것들이 있다. 당신은 시 한 줄 모르고 사셨지만 내게 꽃으로 지은 시를 남기고 떠나셨다. 나는 늦게 알았다. 꽃이 밥은 아니지만 때로 누군가의 허기를 달래주기도 한다. 그리움에 대한 정의. 마음은 어디에 사는가를 두고 혼자 심각해졌다. 마음이 뇌에 사는지 심장에 사는지 종잡을 수가 없었다. 어느 때는 한없이 뜨겁다가 어느 때는 무서울 만큼 냉정해지는 마음의 정체가 일평생 궁금했다. 나는 결론을 내렸다. 마음도 외로워서 저물 무렵에는 심장으로 거처를 옮기기도 한다는 것으로. 마음이 새든 집에 가보았다. 마음은 보이지 않고 그리움만 독과하고 있었다. 그리움이란 무엇일까 하고 혼자 궁리해 보았다. 글과 그림과 그리움이 한 엄마에서 나온 자녀들이라고 들었다. 동사 극다가 그들을 낳은 어미라고 했다. 나무 껍질에든 동판에든 그 위에 긁어 새기는 것이 글과 그림이 되었고 마음에 긁어 새기는 것은 그리움이 되었다고 한다. 나는 이 말이 아름답다고 여기졌고 쉽게 수긍되었다.
그림을 그리고 시를 쓰고 누군가를 그리워하는 일은 없는 것들에 대한 열망과 사라져갈 것들에 대한 연민이다. 존재를 확인하고 싶은 욕망, 소유하고 싶은 욕망이 그림으로 표출되고 시로 읊어진다. 그리움의 원천은 마음의 교환, 결핍의 틈새를 메울 사귐이다. 사귐도 색이다에서 왔다. 벽에 암각화를 새기듯 자신의 존재를 상대의 심장에 도들새김에 두는 게 사귐이다. 그러므로 사귄다는 것은 필시 보고 싶어하고 그리워하는 마음과 있다. 모든 사라지는 것들의 공허와 상실에 운명으로부터 그리움은 서로의 부재를 견디는 방식이다. 견디는 동안 서로의 형성은 도롤하게 가슴에 새겨진다. 그러므로 삶이라는 추상의 느낌으로 감각되는 생의 유효기간은 무언가를 그리워하기 시작해서 더 이상 그리워하지 않게 된 동안까지이다. 곁에 있을 때는 가장 기쁜 기쁨으로 사랑하고 곁에 없을 때는 심장에 동판알을 새기듯 죽을 것처럼 그리워하면 될 일이다. 사람이 시를 쓰는 이유는 마음을 숨겨둘 언어가 그곳에 많기 때문이다. 사람이 그림을 그리는 이유는 마음을 감춰둘 여백이 그곳에 많기 때문이다. 그 마음을 굳이 그리움이라는 말로 부르지 않는 이유는 그것이 사람이 이 세상에 와서 일평생 복무하는 일의 전부라서 그렇다. 사람으로 산다는 것은 그리움에 종사하다, 그리움에서 퇴직하는 일이다. 죽는 이들을 해부해보면 마음자리가 늘 비어있다. 그리움 세포가 마음을 가장 먼저 괴사시키고 온 장기로 전이 되기 때문이다. 의사들은 그 붉은 종양의 발원지가 마음이라고 진단한다. 그래서 누군가를 미치도록 그리워해본 사람들은 안다. 세포가 분열하듯이 그리워하면 그리워할수록 마음의 우주가 팽창한다. 네, 오늘의 책은 여기서 덮겠습니다. 오늘 함께 읽은 문장들이 여러분의 마음에도 조용한 물결 하나 남겨드렸길 바랍니다. 바쁜 하루 중 문득 그리움이 스며드는 시간이 있다면 이 책의 한 문장이 떠오르길 바라며 숲으로 가는 길이었습니다. 영상이 좋으셨다면 구독과 좋아요로 조용히 응원해주세요. 그 따뜻한 손길이 다음 페이지를 열어가는 큰 힘이 됩니다. 고맙습니다.